大澳位於香港大嶼山西南端，被譽為香港嘅威尼斯，係一個充滿濃厚漁村風情嘅小鎮。呢度以獨特嘅棚屋建築聞名，呢啲建於水上嘅木屋由竹竿支撐，見證咗大澳悠久嘅漁業歷史。蜿蜒嘅水道貫穿村落，居民依水而居，傳統漁船穿梭其間，展現恬靜而古樸嘅生活方式。大澳不僅有新鮮海產同特色蝦醬，仲保留咗如大澳龍舟賽等傳統節慶活動，吸引遊客前來體驗地道文化。大澳洋猴誕係一年一度嘅傳統節慶，喺農曆6月初舉行，以紀念南宋忠臣楊良節猴王。據大澳洋猴古廟內嘅大澳猴王廟廟誌，該廟始建於康熙38年（1699年）。當地居民相信洋猴古廟係建於17世紀。洋猴誕已有幾百年歷史，即使喺日軍佔領香港時期亦未曾中斷，足見其喺水陸居民心中嘅神聖地位。活動核心喺大澳洋猴古廟，居民會搭建戲棚，聘請粵劇戲班上演神功戲，猴王神像被請至戲棚觀戲，場面熱鬧非凡。過去廟宇戲棚間會架設臨時竹橋，增添漁村風情。近年則因方便長者及吸引年輕人，戲棚改設於龍田村。節慶期間，居民祈求風調雨順、人財兩旺，吸引眾多遊客參與，體驗大澳獨特嘅漁村文化同虔誠信仰。
我一年把飲到如今，360張集合咗77次話要離婚，又驚當日劉同入社招郎，對我相親一拜，累我唔夠1個月，擔咗2次翻就買咗2次水，寫咗2次訃文就上咗2次山墳。難怪大娘之日又唔瞓，夜又唔瞓，一暗沉，宵低頭。我都為怕黃蜂二伴爭，一於一刀劈碎個鴛鴦怎至得？嚟路，叫你家三姑爺拉嚟見我。化作寒冰，冷入心3雞肉牽鳳凰巢，斟來3兩滿灑，鴛鴦枕。宿難遇偷走個飲。未曾落字，以淚以心，為中那隻人義父，上借盤安，後上針你為咩事逼我丈夫寫休書？